ရှားကြီးမင်းတန်ကရဲ့ရှားလင်းနှင်းမောင်နဲ့ဘိုက်ဘူသူတော်ဤစာအုပ်ကိုဖတ်ရှုခွင့်ပြုပါလို့ရှားကြီးနဲ့သက်ဆိုင်သူများထံမှခွင့်တောင်းလိုက်ပါတယ်ရှင်။အပိုင်း24ဘိုက်ဘူသူတော်သည်တန်ခေချင်းဖြစ်သူတို့ထင်အားကောင်းစွာပြုစုဆောင်ရှောက်ထားလေ၏။တို့ထင်အားစေဝါကုသပေးလေသည်။တရုတ်သွားဆိုင်ဆိုင်တဆိုင်သို့သွားရောက်ကာအံပုံအတူအံ့နံလေသည်။သွားဆိုင်ဆိုင်မှသွားဆိုင်စရာကတို့ထင်ဤအံပုံကိုဖျောင်းဖြင့်ပုံနှိပ်ကူးယူပြီးလင်ရှားကြီးကြောက်သွားတက်မလားရွှေသွားတက်မလားပလက်တီနမ်သွားတက်မလားဟုမင်းမြန်လေရွှေသွားလည်းမတက်ဘူးမင်းပြောတဲ့ပလက်တီနမ်သွားလည်းမတက်ဘူးငါသွားတွေပဲငါပြန်တက်ချင်တယ်ဟုတို့ထင်ကပြောလေသည်ထိုခါ၌သွားဆိုင်ဆရာကမဖြစ်နိုင်တာမပြောနဲ့လေခမရသွားဘလို့ပြန်ရမှာလဲဟုမေးလေထိုခါတို့ထင်ကကိုအင်ကြီးအတွင်းမှလက်ခံပွားပြင်ထုတ်ထားသောအထုပ်ကလေးတစ်ထုပ်ကိုသွားဆိုင်စရာအားပေးလိုက်ပြီးလင်ဒီထုပ်ထဲမှာငါသွား32ချောင်းလုံးပါတယ်အဲ့ဒါတွေကိုအံပုံနဲ့ပြန်တက်ပေးရမယ်ဟုပြောလိုက်ရသွားဆိုင်စရာသည်အထုပ်ကိုဖြည့်ပြီးကြည့်လိုက်ရသွားများကိုတွေ့ရသဖြင့်ဒိုးထင်းမျက်နာကိုတလဲသွားများကိုတလဲကြည့်ရှုရင်ကျုပ်သွားဆိုင်စရာလောက်လာနှစ်ပေါင်း30ကျော်ပြီသွားပိုးစားတာလည်းမဟုတ်သွားမှာအခန်းပြက်တာလည်းမဟုတ်ဖဲနဲ့သွားတွေကိုနှုတ်ပြစ်ပြီးအံပုံနဲ့ပြန်ဆိုင်တဲ့လူဆိုလို့ခမည်းတယောက်ပဲတွေ့ဘူးသေးတယ်ဟုပြောလိုက်လေသည်မြင်မြန်လိုချင်တယ်လှုပ်ပေးပါဟုဘိုက်ဘူးသူတော်ကဝင်၍ပြောလေရပါတယ်တရက်နှစ်ရက်အတွင်းရပါတယ်ဟုသွားဆိုင်စရာတယောက်ကအာမခံလိုက်လေသည်အမှန်တကယ်လဲတရက်နှစ်ရက်အတွင်းနိုင်ပင်ပြီးစီအောင်လှုပ်ပေးလိုက်လေသည်တိုးထင်းအံပုံပြီးသွားသောအခါ၌တိုးထင်းကဘိုက်ဘူးသူတော်အားငါသွားမယ်တင်ရဲ့ချင်းငါရဲ့တစ်တာကလေးကပြီကငါသည်မျက်လက်စရာဘာဘူးစီမှာရှိနေတာအဲ့တော့အဲ့ဒီဟာကိုသွားယူရမယ်အဲ့ဒီတစ်တာထဲမှာငါဖေရဲ့လျှို့ဝှက်မှတ်တမ်းนี่ရှိတယ်မဟုတ်ဘူးလားဟုပြောလေသည်ဤသွားတော့သွားတာပေါ့ကွာဒါပေမဲ့တတိဝိရိယနဲ့သွားဖို့လိုတယ်မင်းဟာကအန်နီရများလာတယ်ကွာကဲကဲမင်းလမ်းမှာသုံးဖို့ဆွဲဖို့ငွေ900ယူသွားပြီးတော့မင်းရဲ့အဝတ်အစားဟောင်းတွေအုတ်ထုတ်ဟောင်းတွေလည်းထားခဲ့ဟုဆိုကဘိုက်ဘူသူတော်ကအဝတ်အစားအသစ်ပြားနဲ့အထုပ်အစ်တစ်လုံးကိုတိုးထင်းအတွက်ဝယ်ယူပေးလိုက်လေတော့သည်ထို့နောက်ဘိုက်ဘူသူတော်ကဒတိတော်ကြက်ကြက်ထားဟိဟုမာလီယာတိုးထင်းကမပူပါနဲ့သူတော်ရဲ့ငါကတိုင်းပညာကိုတစ်ဖက်ကန်းခတ်တတ်ပါတယ်ကွာဟုပြောလေသည်အေးလေငါပူရာဒီလိုပါမင်းကတယောက်တည်းမင်းနဲ့ရှင်ပြန်ရမယ့်သူတွေကအသင်းတွေအဖွဲ့တွေနဲ့မဟုတ်လားငါအနေနဲ့ကလည်းပဲဒီလိုတိုက်ခိုက်တဲ့ကိစ္စတွေမှာဝင်ပြီးအကူအညီမပေးနိုင်ဘူးတငယ်ချင်းဟုသူတော်ကစိတ်မကောင်းစွာပြောလိုက်လေသည်မပူပါနဲ့တငယ်ချင်းဟာအေးချောင်းရှိရင်မင်းုံကလမ်းမီဆက်သွဲမှာပါကွာဟောဒီတစိကလေးကိုတွေ့တဲ့အခါမှာတော့ငါကဆက်သွဲတာလို့မင်းသိလိုက်ပြီတော့ဟုဆိုကအောက်ပါတစိကလေးကိုရေးပြလေတော့သည်မင်းရေးပြတဲ့ပုံကလည်းအိန္ဒိယစာလိုလိုဘာလိုလိုပါလားကွာဟုဘိုက်ဘုသူတော်ကပြောလေရအေးဟုတ်တယ်လေအတန်ထက်ကဘယ်ရီလို့ခေါ်တယ်မြန်မာလိုတိုးပေါ်ကဟုတိုးထင်းကရှင်းပြလေသည်တိုးဆိုတဲ့တတ္တဝါကအလွန်ကိုအေးချမ်းတိမ်မွေးတဲ့တတ္တဝါပဲမင်းမာကလည်းမအေးလည်းမအေးမချမ်းလည်းမချမ်းတိတ်လည်းမတိမ်မွေးပါကလားတငယ်ချင်းရဲ့ဟုသူတော်ကဝင်းနေချေခွဲစွာပြောလိုက်လေသည်ဒီကိစ္စတွေပြီးရင်တော့အေးချမ်းမှာပါကွာဟုတိုးထင်းကပြောဆို၍ငယ်တငယ်ချင်းဖြစ်သူဘိုက်ဘူသူတော်အားနှုတ်ဆက်၍၎င်း၏မဲချစ်ပေါက်ကိုမော်တစ်တာကလေးယူရန်အတွက်ပြည်မျိုးတို့ထွက်ခွာသွားလေတော့သည်တို့ထင်းပြည်မျိုးတို့ရောက်လင်ဘူရာနီးရှိရက်ခွဲ၌၎င်း၏မိတ်ဆွေမျက်လက်စရာဘာဘူးအိမ်တို့တန်းတမတ်မတ်သွားလေတော့သည်၎င်းအိမ်တို့ရောက်သောအခါ၌ဘာဘူး၏မိမကတိုးထင်းကိုမြင်လင်မြင်ချင်းတိုးထင်းရဲ့နေ့ကဘာများအရေးကြီးလို့တစ်တာကိုလူးလွတ်ပြီးတောင်းခံရတာလဲဟုပြောလိုက်ရတိုးထင်းကမျက်လုံးပြူရသွားလေသည်တစ်တာဟုတ်လားဟုလည်းရောင်ရမ်း၍អော်လိုက်လေဟုတ်တယ်လေနင်းအပ်ထားတဲ့မျက်လက်တစ်တာလေးနေမဲတရုတ်တရားကိုလာတောင်းခိုင်းနေမဟုတ်လားဟုတ်ဘာဘူးမိမကပြောလေတရုတ်တရားဟုတ်လားဟုတ်တိုးထင်းကကြောင်အန်းအန်းလေးတံပြင်ပြန်၍မေးလိုက်ပြန်အနည်းငါဘာလာယူလုံနေရလဲတိတာနေလေးကလေနေအိန္ဒိယကဘာလာလေဘာဘူးမှလည်းအိန္ဒိယဘာလာတလုံးရှိရဲ့ဘာဘူးကတော့ဘာဘူးကယူသွားပြီနေကတော့နေမဲတရုတ်တရားလာတောင်းခိုင်းလို့ငါပေးလိုက်ပြီဟုတ်ဘာဘူးမိမကတေချာကားနာစွာပြောလေသည်ဘာဘူးကအခုပဲမှလဲဟုတ်တိုးထင်းကမေးလေ။အနည်းဘာယူထားလဲတိုးထင်း။ဒီလိုရာသီဥတုကောင်းတဲ့လားလေ။ဘာဘူးဘယ်တော့အိမ်မာနေဘူးလို့လဲ။ဘာမှပြည်တယ်နဲ့တရားမျက်လည်းပြနေပြီပေါ့။ဒုက္ခပါပဲဗျာ
Hei, baru kali tu dia. Macam tu dah lalu tu mian jah lah, bi leh yudua lah. Mahuk dah he, ni tu dah belak poh dah nule. Lada masih mah bi lalu lalu. Ngaca caw caw lah bi, lalu bi mah bah. Mahuk bu, mahuk bu. Kami amat di bahu. Husuga, bahu bi mah cah mah cakap agak lidi. Tu dia ni, mi do mi pom, julo ya mi go, mah di bi, aje ayu dah lalu. Mama, di tu dah lalu tu dah lalu, lalu kami kau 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 guru. ตัวเลี้ยงส่งติดดาวเลี้ยงส่งมาบ่ล่ะหูย้อนสู่การที่กูเรียนยิ่งอยู่มีดีหรอดิทุนเราตัวเช่นนี้เอาไปทำจุ้ยมีเลยป้าแม่พี่พี่แชมป์มีกูตัวไหมแชมป์มียาวเองอุบาจูโรลูซูเก้าเงี้ยจูดิงอ่ะจะต้องมาจีเน่จะคลีริโกตาตัวเดือดอ่ะอัดเต้ไว้มีกูไว้ทุกตัวใต้ขาเปียดอ่ะไหมมูบอกมาจูดิงมีเบี้ยมาโตเช่นยังลูกกูตุ้งจะยิ่งเสียไหม แต่ไม่ยอมรับผิดไหมงั้นเรื่องนั้นกูเจนุตัวเองยังไหมฮู้เจ้ามีเนี่ยไปดูคีทรักเฮลี่รอดีตัวเรนี่แชมป์มีเนี่ยตัวยาวตัวเขยแชมป์มีเนี่ยตัวยาวเลยอุบาจูโรลูซูอาตายเขยันจ้ะจุดนี้ดูคงเว้นเขลี่รอดีทว่าตัวเวนบีน่าตายเองจีสีดูเช่นแกเขียไอ้ตระกามยากูอามากันตัวกระลาวจีเพียแค่ท่าดีกูจุยาลี่รอดีทว่าจังไอ้นี่ป้าจีมีอาสงสัยยาลี อุบาจูนี่ทางแกตัวเชนิมยาสวามวิลาตัวเชนเดเชมาแล้วไปเจ้ากงเดจีอุเวลินเนตุยสงกาไม่มีใครอะไรดีอดีโลตุงเอตีเชนิโยไปน่ะก็เลยข้ามยูดาเดียวกับไปน่ะกว่าตัวนี้จะเนื้อชาวลาเดนเนตันนี่เดนเนจ่ายเงินยานเนาะงาท่าแกละมาวิ่งเปล่าเลยอุบาจูสระเจ้าเทียนเปล่าเนาะลิงาชาวลาเราลาวิงานี่ตุเพียมาว่ามาวิ่งเอ้หูแล้วไปเจ้ากงเดจีก้า ฉันพากันเลยดิทุกอย่างตัวเองดีเอ็มมาเชนกรรมการยุติธรรมอ่ะแล้วก็ในทางอ่ะตัวตัวอย่างตัวส่งเขียนเลยทุกกรรมการที่เอ็มมีมาตาป้าหูยิบเลยดิที่มาเมื่อตาป้าเขมียาเชงงงานวินิเลยยาส่วนเสียจีอุบาดูสุราเขมียาตีบาดละหูตัวเองอ่ะไม่เลยตีเลยตัวมาแต่ไม่ก็เลยที่อยากไปเลยแต่พี่เลยไม่อยากไปเลยยาส่วนเจ้าผู้สูบบ่เจ้าเองงงานวินิเกิดอะไรตัวเราเส้นเนี่ยพอจีเบ้ อาล้างสีดูเมียเชื่อมีกูอยากเข้าเรียนเนี่ยดูการไม่อยากพูดลุ้นเนี่ยจ้ะอะไรก็เรื่องจ้าเนี่ยดูเนี่ยเปล่าแล้วไม่เจอหรอตู้กูจะกลับมาเจอแกรับไปแต่ไม่เจอแกไม่เปล่าตัวบ้าบีบ้าตู้ไม่เชื่อบ้าบูไม่สวยก็ตู้กูจริงหรอล่ะหูขอรักคำยูตาจีตาบ้าก็เปล่าเลยดิแค่เจ็บยาสาวๆก็จะเปล่าแกตัวบ้าไปยาส่วนเสียจีเนี่ยเจ้าเนี่ยก็เปล่าแล้วไม่เจอหรอจะกลับมาเจอพี่ตาบูตู้เปล่าเปล่าตัวเลยสุดละมันไม่มีแค่บู ตู้ก็จะง่ายแค่ไหนเนี่ยเจ้ากูนี่เองอะไรไม่สวยดีจะตายนี่เรามาพบเห็นจ้ะเจ้าเนี่ยเจ้ากันเลยมาด้วยเปล่าเลยหูกรรมการยุติธรรมจีก็เปลี่ยนเปลี่ยนดิทุกอย่างตัวเองดิใช้เปลี่ยนสวาบินแชมป์เนี่ยมาเปลี่ยนอะไรเลยดิทุกตัวมาเปลี่ยนมีแม้แต่สวยที่สุดอย่างนี้อยากเลือกตัวอย่างที่ชื่อมีเลยทุกอย่างตัวอย่างด้วยตัวเองดิไม่มีตัวอย่างก็ยังเสียสวาโนบิยงนั่นมันก็ไม่มีเช็ดตัวก็ว่าแต่เพียงแค่ตัวอุบาจูเนี่ยแม้จะรู้
ตัวลาบูกาเจ้าเลยไอ้ดอกเอ็งลากาโก้จีบีตัวเดล่ะไอ้ดอกรู้ว่าเงี้ยนี่ยามาโมเบกว่าเอ็งลากากายิ้มจีบ่าวอะกูเที่ยวเจียนเซิงลงตัวบงอ่ะได้เด็กเลยเปียงตัวเลยสุดหรอลูกเขาที่ยามโมบูสุดหรอตีจ้าบ่าเลยฮู้ตัวลาบูกาเจ้าเลยไอ้ดอกเอ็งงาโบเที่ยวกูจีเซิงอ่ะ
ဘဒုခေါ်လာတယ်လေဟုတ်တိုးထင်းကမေးပြန်မင်းကလည်းကွယ်စစ်လိုက်စစ်လိုက်တာဘယ်အရာရှိများတော့တို့အိမ်ကဘဒုမခေါ်လာမဟုတ်ဘူးဟဲ့အဲ့ဒီအိမ်မှာအိမ်ငါရယ်ဆိုတဲ့ဆိုင်ဘုတ်ကိုလိမ့်စာပြေစုံနဲ့ရေးပြီးချိန်ထားလေတော့အဲ့ဒီတယောက်ဘိန်းစားကသူ့ဘာသာသူလာငါတယ်ကွတော်လာဘူးကမဲ့ကရွက်ကပြောလိုက်လေတို့ကြောင့်တိုးထင်းဒီတော်လာဘူးကနှုတ်ဆက်ရွက်ထွက်ခဲ့ပြီလေတခါကမြဲ
ยาวตัวก้าโจเข้าใจใจตัวยาเรนมิมิเจโกเซนก้าสั่งเสียงเดียวมโหเบะเอชาตัวเดียวดูเนี่ยจุยาลีโรดีตัวเทนดีโจสั่งเสียงดีก้าเอียนสั่งเสียงเบ็ดตัวเลยหูเข้ามามาไม่ได้เลยดิเอริสั่งเสียงเบ็ดตัวเดเลยสุระว้าวมีบ้านเนี่ยตู้เราตัวมารีเบจีบาร์หูสุดเดียวสั่งเราตัวมามีอาโกตัวเทงาไม่ยืดจีเลยดิมิโนสั่งเสียงเดียวเบียวตัวเดเลยหูตัวเทงาไม่ยา สายเล่าตัวมาเรียกก็ตัวเทียงอาทิตย์ช้าช้าจี้ฮะไปดูยาเล่นมาเดี๋ยวเล่นเสียกูหูเปล่าเลยดิเอ้เขาเจอเล่นเสียไปไม่รู้สั่งเสียงเป็นอะไรหูตัวเทียงไม่เป็นดีรู้ว่าเป็นเสียเสียตัวไปเต็มจากกันมาเวดีไซน์โอเอเดียลูกอยู่เดียวยาวหลายเลยเจ้าตัวสั่งเสียงสกัดเลยเปล่าเลยไปเรียกเพื่อนมาหน่อยเจ้าตัวเล่นไม่ได้บุหูสั่งตัวมาก็เปล่าเลยแกเอ้าสู้เอ็ดดี้ ลูกยังปงแต่เนี่ยเปล่าเปล่าเสียมาหูเปล่าเลยอะสายเราตัวมากะถ้าก้าเล่นไม่ได้ดาบยาปีดอตัวสูรุเจ้ามาเล่นไม่ใช่บุบยาหูเปล่าเลยนี่ตัวเรนดีสวัสดีกงกุลแล้วว่าเป็นปงเงี้ยเปล่าเหรอเฮาบีเฮาบีแมนจีมาแมนจีเสือหูเปล่าเลยดิทุนเอาตัวเองอะเชนเนี่ยเงี้ยจ่าดีจีจุดร้อนในวิเลยสายเราตัวมามีอาเอาบาดใจไม่เมียเลยอากูจะเอาละเด้สายเสียงเจ้ากับเบี้ยนี่เบี้ยวยาวละเลยที่ทางแกละเขาเสียละสายเนี่ยยินทางแกกับตู้ เขาเสียใจยังไงรู้สั่งเสียงพี่ตัวอะไรเขาเสียใจบ้ามากน้ำเลยบูทุกอะไรแต่มาเสียทุกอะไรตัวเองอ่ะสั่งเสียงเตี้ยสีดูเลยก็ดีมาทางแกขมยาหูทางแกก็บ้าเบี้ยตัวดีเลยหูไม่ไรบ้ามาเบี้ยบ้าหูก็บีก็วิลูกแบบเบี้ยนี่นะเว้ยบ้าหูก็แม่เนี่ยไม่ดีบูปีรอตู้เราตัวมารีก็ตู้ยังเอ็นจีเวซารีก็เว็บเบี้ยตัวเลยเป็นเส้นเลยเบี้ยตัวเลยปีรอตู้เบี้ยสีสูรบ้ามามีเวทัวตัวเลยว่าที่น่ารู้ เอ็นที่อาตาลาบอยู่ละที่สั่งเสียงทางแกอ่ะแอร์แลนด์ที่เป้าบีสุระลาบอยู่ละแบบพี่ยามะเอเยี่ยมแบบเบี้ยนี่ราจะก็วีก็วีลูกเบี้ยนี่อ่ะพอหูสั่งเสียงที่พี่ตัวเดียวกับเบี้ยเลยดิทุกอย่างตัวเทนดีเสร็จแล้วไม่มีอะไรมาลูรอเว้ทุกสายมาทักว่าลาเกลียดดิทุกตัวทรัพย์น่ะมีอะไรมีอะไรตัววิ่งอ่ะอุบะจุดรู้สึกก็จุดรู้จุดยังสงสัยช่างไปแค่ตัวเลยแต่ที่สั่งน่ากูมีอะไรแค่วิน่าสนใจตัวเทนดี ภาษาไทยชาวเวียนมีอยู่หุ่ยฉันก็มีจำอยู่ได้ตาเจนอดีพี่ยาฉันก็มีตัวเสียนหลายรอดีฉันก็ตัวยาวดีข้างในแล้วไม่มีเนี่ยและสาเหตุตัวรู้แต่ผมยาวก็จู่ลุยยี่เวทาที่เลี้ยวตัวเสียนพี่เนี่ยทางเลี้ยงสีดำไม่มีอีแต่แค่เจนตัวเขาเสียเสียไปปุ๊บตัวแทนตัวลงมาต่อยาวเชนไม่ใช่ไหมตัวเรนี่ยังก็มีตัวยาวดีข้างในแล้วก็ยังมีพี่ตัวอุบัติเหตุ แม่จีอาเยสีลามยาชาวเวนิเซนด้วยซาตานิจายลงงานทุกโลกไงเส้นสายอะไรอย่างที่การแข่งขันดูแลในการเลี้ยงยูแม่เลี้ยงยาพิโรพยาตาวากาเลยและการวิจัยดูยากาด้วยมีตัวมีกูส่วนตัวก็สีดอจ้าทุกโลกมันเลี้ยงส่งพยาอะไรดีเท่าส่วนนี้ตัวเจนีแท็กซี่บางตัวโลกโลกปากาไม่มีกูเลยรู้ไม่มีแค่ยูน่าอย่างแค่ยู ไอ้ตัวคำยานายเลยปูยเสียงเปียจ้าวเจมี่เลยดิทุกอย่างเป็นอาเซียนแท็กซี่สแตนด์ตัวยาวค่ะแล้วยาลอยยานยาสงสัยอะไรดิทุกสงสัยอะไรแท็กซี่การนั้นแบบที่ยานนั่งงาของมันตัวกูเข้าใจสุดตัวใจแบบก็มีเรื่องเมียเจ้าตัวเจ้ากูถนัดอยู่ตัวเดียวจีโร่ลูกบาลากูรู้เจ้าอย่าเอาหน้ากูกูยาแบบกูว่ามันใครหน้าแบบเจ้ากำมันเมาหน่อยมูไอ้ดอ ยาแบบกูรอกูรู้มากกูรู้เปล่าไปยาๆโมลีนั่นเจ้ากูคนนั้นจะไปยาไหมเอ้าแต่ว่าจุยเนาะที่ยากันไปสามมังปีรอทำไมแม่กากูที่มาลาไม่จุเนี่ยเจ้าเหี้ยองน่าจุยตัวลูกเจ้าบ้ามาเมาอยาแบบเพี้ยนเนี่ยไหมเจ้าเองกูกาลาอยู่จีเผาจอบูรานามาเจ้าหนีเลยเองที่เอาเนี่ยในเช้าในใจเจ้าในไลค์หูเปล่าเลยดิ วันนั้นไล่ดามไม่สวยหูตัวเทงาเปล่าเลย
กูรู้มาไลเซนส์ก็เสียละฮู้แท็กซี่ไดรเวอร์กูเข้าใจกันไม่เลยดิไลเซนส์แล้วไม่ใช่หูเปล่าทำไมน่าจะลงมาบ่เปล่าฮู้ตัวเองอ่ะพี่เฮ้ยไอ้ย้อนยามบางนาเข้าซูเมกูรู้ยาสวยเนาะไลเซนส์ไม่ใช่ผู้จะแก้รู้สิ่งเลยเฮ้ยจีเรียลูน่าเสียงไล่ปูราบาลูพี่จริงพี่ทำมาพอเองเลยเจ้าเข้าไลเซนส์เท่าไปจริงไปไล่ฮู้ไดรเวอร์กูเข้าใจกันที่เนี่ยไปเลยดิ บาลีเปียเจ้าเก่าหลายเซนสุราฮู้ตัวเองก็ไม่เลยดิเป็นเสียงกูเปียร์กูรู้น่าเลยมีละฮู้กูเข้าใจงาเปียร์ไรมาเว้ตัวเองเลยแต่พอเปล่าตัวเดียวน่าเลยว่าพี่พี่น่าเลยว่าพี่พี่ฮู้เปียร์สุกาชิมอลีตัวดีตัวนี้ยังในบ้านได้กูเข้าใจเนี่ยจู่กูเข้าใจเนี่ยดูตัวเองไรป่าตัวไปเลยจะสิกาอาซาเตมาร์ตินีตัวดีอย่างไรที่มาล่าชูมันแน่ใจที่มาเป็นละเอ้ฮู้ กูเข้าใจงานเปล่าเลยดิจนเอาตัวเทนี่เข้าใจหนูดิเผาดอกบัวนี้แล้วพี่สายนายแล้วพี่เต้าจ้าเลยแล้วพี่เต้าเองจะต้องได้กูก็ติดยาแต่เพียงกูเข้าใจงานนี่เสียบอกกูเลยเจ้าเนี่ยไม่รู้เข้าใจหนูขอเลยกูรู้เนี่ยไม่รีเลยเปล่าเปล่าเสียมาโอ้โหมีอะไรอะตัวเทนี่เนี่ยไม่แม่กูไม่ชอบเจนแต่เพียงรีเลยเปล่าส่วนใหญ่เส้นทางไลเซนอันนี้มาเปล่าจอเทจูกะเปล่าจอหูเอาไล่แต่งกูจ้าแต่เพียง พยายามจะเน้นนิสัยตัวมังป้าจอสุดที่เนี่ยแม่กูยอดเยี่ยมดีเลยอะจะโดนเนี่ยแม่มังป้าจอป่ะฮู้แค่พยายามก็อยากพี่เลยอะลีรอดีแกมังป้าจอแต่ที่วิริยาเนี่ยมังเนาะการได้มุมพิเศษเนี่ยฮู้ทรายบากูเข้าใจกันมาหลายเลยดีสิเจ้าว่ากูเข้าใจฮู้เบียวสุขาตัวเทนี่อันนี้อยากออสเตรเลียกูจวนเจนสว่ามังยืดทรายตัวลีรอดีตัวนี้ยังมาจากวิญญาณยังไรรู้ตัวเทนี่ ฉันก็มีเนี่ยเนี่ยมีอาตัวออสเตรเลียนี่ยาวชีเคเลยดิแล้วก็มีสิ่งมาเลยจีแกนตามว่าดูตัวสกาวแกดูอาเซียนเพียงเพียงแล้วตัวเราจะเป็นจีช่วยแล้วก็ยังมีอาคุชาไปเลยดิแม่เนี่ยโบเลนี่ก็มีอะไรเผาถอดตัวยาวลาบีมอดอกานี่จูงไว้คนจะกูเข้าใจอาแอนนี่ดิกูเข้าใจอากูรู้ว่าใจเหรอหูไม่เลยใจมาเลยกูเข้าใจหูยตัวเองอ่ะเป็นยังเปล่าเลยดิ ตัวเองดีญาติญาติเราหมดโอกาสกูมาเว้ยนี่ขนาดมูไอ้อวตารกามีล้วนสายอินพิลาโดแกเป็นเชดีพิอาเวนด์ด้วยนะไอเซลลี่ทำให้กูมูสายมากเว้ยอยู่ซาตาวเลยอีโดนิมเป้นั่นล่ะจอต้องลาแค่จ้าโลกาแล้วเขาตุยเจลาโดยันทุมยานเนี่ยแล้วเขาหนึ่งเงี้ยเสียงฮะจูนิไทยแค่บูโดแมนจีโซตุโกจิมไลเป็นไอ้แม่แม่เทนจุ่มยันลายาลีรอดีทุกอย่างแมนจีน่าโต เราอยากแข่งไรแข่งอ่ะจิมนายก็รู้ใจนี่นายเราได้เสียงเสียงพูดท่าดอแต่เป็นสายแต่สายตัวเวียนตัวจ้างกูจุยอะไรรอดีตัวเองเลยทูทำไม่ใส่นี่นายก้ากูจะอยู่ไอ้ยี่เจ้ากูจีวีเลยทำไม่ใส่เวียนตัวเวียนเอาแค่เลยดีทูทำไม่ใส่มาทำไม่ใส่หูเขาอะไรเลยเอเลน่าข้างแก่ลาปาสว่าสาวท่าดอตายกันเลยพี่เบดีอย่าไอ้เจ้ากูอยู่เลยยาดอแล้วสาวหูจะตะคู่หูโซนายไม่ดี ตัวเองแล้วเช้าวันนี้ตัวเองเวียนวายเลยแม่นี่จ้าเนี่ยตัวเองส่งเลยที่มันย่าไอ้เจ้ากูอ่ะแค่เราไม่ใช่บาดีแต่ละหูตัวเองก็ไม่เลยปัญหาเจ้ามาเลยหูแม่นี่จ้าก็เปลี่ยนวิมีอ่ะลีอาเราเจ้ามาว่าจะรอก็แท็กซี่ไดรเวอร์สุดรอคิดอะไรก็ไม่คันหรือเปล่าหูตัวเองก็เปลี่ยนวิมีไปเลยดิเขาอยากเน้นเรื่องเวียนเราจะรอเลยกูเว้ยแค่นั้นไม่ใช่กู อินเดียลูมิโอที่เอาอยู่ได้บีแค่นั้นแบบแต่เซเว่เจนอะไรแต่แค่มันเนี่ยเอาแต่บุษย์ซีเซนไปไหนเนี่ยท้าวแค่โลกาตะคู่เดียสุดหรอรู้ได้ยาวจ้ะแบบเช่นไรน้อบุหูแบบนี้จะกับพี่เลยดิอาทิตย์นี้ไม่อยากเลยกิจกรรมไม่ใช่บุมันแบบเชียงอ๋อไม่อยากไหนมูละซอโซก็อินเดียลูมิโอเอาไปเดียเดียมาเลยรู้หูตัวเองก็ไม่จำเป็นมีอะไรอะแบบนี้จะกับริชเชสต้าเซียนสาวกูแล้วจีบ กูยังสาวงูจะกัดเส้นทางไปบีหูตัวเองไม่เลยดิท่านนี้ว่าแค่ไหนมาเตรียมตัวไปมาเลยหูตัวเองไม่เลยแค่ไหนมาชิโยกูอยากเตรียมตัวเอาปอมาจีเวเอาแต่มาการอสร้างแกนตอบแกนแต่เป็นสิ่งเดียวมันนี่จะกับเปลี่ยนเพียบเลยดิโอ้ท่านนี่เสียดมือสุวรรณเนี่ยมันนี่จะดีเย่เจ้ากูมีการอะไรเดือดรึก่ะ เป็นเสียงว่าลาลีแบบตุรุกาลงลงชงชงเชียร์เราเลยมีข้าอะไรดีเด้อหู
ตัวเองดีหัวใจอีเราชอบผู้กอดที่เสียด้วยสกัดดาวไล่ดีอารมณ์จงน่าบ่อยอ่ะอวอร์ได้มาชีเดแค่หนุ่ยหูเพื่อนเบาไปกันเลยจะรู้มีอาวุธปีดอเอาแต่มาเลยเศร้าชีเดหูเจ้ามาเลยจะรู้ว่าที่อากูทาร์เป็นตะกุมามาหน่อยบุหูแม่เนี่ยจะกันเลยก็มีหัวใจเราชอบจังกูแค่จ้าจ้าดีแต่เพียงเบาไล่ดีโอเคโอเคที่อยากรู้ว่าตาบาร์เอแค่หนุ่ยก็อยู่ตัวรีบไปแน่นอน ตัวเองอ่ะทำไมไม่ได้ยินอ่ะด้วยแม่มารอกระแลบแม่ทารีแต่กูเรารู้เบียนทว่าตอนนี้เนาะต้องแค่ตอนรู้ยาเอาต้องเล่าเล่าเนี่ยต้องจะช่างพี่ทารีหูสุก้าต้องเล่าโจเนี่ยต้องเรียกโจกูเป็นนิจังอ่ะตัวเองอ่ะเท่าเย็บยาเลยดิตัวเองอ่ะเลยกล่าวว่าพี่กล่าวว่าพี่หูสุก้าหัวใจแม่นิจจะทำมาทักความรักแก่เลยดิน่ารำไงก็สั่นเลยเทศมาแบบพี่ปาร์เลยใช่เชื่อถือมาเลยใช่จังหวะทุกท่าว่า